హలో గాయ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ ప్యారెట్ థాట్స్. ఈ వీడియోలో నేను ప్రైమ్ మెంబర్స్ గురించి ఎక్స్ప్లెయిన్ చేస్తున్నాను. సో ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ ప్యారెట్ థాట్స్. ఏంటంటే ప్రైమ్ మెంబర్స్ ఏంటి, ఏ నెంబర్స్ మనం ప్రైమ్ మెంబర్స్ అంటాం, ఇంకొకటి స్మాలెస్ట్ ఈవెన్ ప్రైమ్ నెంబర్ ఏంటి, స్మాలెస్ట్ ఆర్ ప్రైమ్ నెంబర్ ఏంటో కూడా తెలుసుకుందాం. ఓకేనా? సో ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ ప్యారెట్ థాట్స్. ఓకే, ఫస్ట్ ఆఫ్ ఆల్ ప్రైమ్ నెంబర్ డెఫినేషన్ అంటే ఏ నెంబర్ దట్ ఈస్ డివిజిబుల్ బై 1 అండ్ ఇట్ సెల్ఫ్. అంటే ఏదైనా ఒక నెంబర్ ఇచ్చి ఆ నెంబర్ ప్రైమ్ నెంబరా కాదా అని చెక్ చేయమని చెప్పినప్పుడు ఆ నెంబర్ అనేది 1 టేబుల్లో రావాలి. ఇట్ సెల్ఫ్ అంటే ఏ నెంబర్ ఇచ్చారో ఆ నెంబర్ ఆ టేబుల్లో రావాలి. ఫర్ ఎగ్జాంపుల్ ఇక్కడ అసలు మనం ఏ నెంబర్స్ని ప్రైమ్ నెంబర్స్ అంటామంటే 2, 3, 5, 7 అండ్ 11, 13, 17 ఎక్సెట్రా. ఓకే, ఇక్కడ నెంబర్ 2ని మనం ప్రైమ్ నెంబర్ ఎందుకు అన్నాం చెక్ చేద్దాం. ఓకే, అంటే ఇక్కడ డెఫినేషన్ ఏమన్నారు, ఏ నెంబర్ దట్ ఈస్ డివిజిబుల్ బై 1 అండ్ ఇట్ సెల్ఫ్ కదా. ఇక్కడ నెంబర్ 2 అనేది ప్రైమ్ నెంబర్ ఎందుకు అని అంటే ఇప్పుడు చూడండి, దీని ఫ్యాక్టర్స్ ఏంటి, 1 అండ్ ఇట్ సెల్ఫ్ అంటే 1 టేబుల్లో 2 వస్తుంది, 1 2s 2. నెక్స్ట్ ఇట్ సెల్ఫ్ అంటే ఏంటిది, 2 1s 2 కదా. సో 1 అండ్ ఇట్ సెల్ఫ్, ఈ డెఫినేషన్ అనేది పర్ఫెక్ట్ కదా, సెట్ అయింది కదా. సో ఏంటిది, 2 హ్యాస్ ఓన్లీ 2 ఫ్యాక్టర్స్, రైట్. ఏంటిది అది, 2 ఫ్యాక్టర్స్ ఏంటది, 1 అండ్ ఇట్ సెల్ఫ్. సో 2 ఈజ్ ప్రైమ్ నెంబర్, రైట్. ఓకే, ఇక్కడ నెంబర్ 2 రాస్తాం. నెక్స్ట్ 3 కూడా అంతే. 3 ఏంటిది, 1 అండ్ ఇట్ సెల్ఫ్ కదా, 1 3s 3, ఇట్ సెల్ఫ్ అంటే 3 1s 3. ఓకే, ఇది ఇట్ సెల్ఫే కదా. సో 3 కూడా ప్రైమ్ నెంబర్. నెక్స్ట్ మనం 3 టు డైరెక్ట్గా 5 రాసాం. ఇక్కడ మధ్యలో 4 ఉంటాయి కదా. నెంబర్ 4 అనేది ఎందుకు ప్రైమ్ నెంబర్ కాదు అంటే మనం చెక్ చేద్దాం. నెంబర్ 4కి ఎన్ని ఫ్యాక్టర్స్ ఉన్నాయి. నెంబర్ 4 అనేది చూడండి, నెంబర్ 4 కదా, 1 టేబుల్ వస్తుంది, 1 4s 4. నెక్స్ట్ 2 టేబుల్ వస్తుంది, 2 2s 4. నెక్స్ట్ ఇట్ సెల్ఫ్ 4 1s 4. ఈ 3 నెంబర్స్లో కాకుండా 4 ఇంకేదైనా టేబుల్లో వస్తుందా, రాదు. సో 4 హ్యాస్ ఎన్ని ఫ్యాక్టర్స్ ఉన్నాయి, నెంబర్ 4 హ్యాస్ 3 ఫ్యాక్టర్స్. ఓకే, 3 ఫ్యాక్టర్స్ ఏంటిది, 1 2 అండ్ 4. ఓకే, సో 4 ఈజ్ నాట్ ఏ ప్రైమ్ నెంబర్, రైట్. అంటే మనకి ఏదైనా నెంబర్ ప్రైమ్ నెంబర్ కావాలంటే ఏంటి డెఫినేషన్, ఏ నెంబర్ దట్ ఈస్ డివిజిబుల్ బై 1 అండ్ ఇట్ సెల్ఫ్. అంటే ఇచ్చిన నెంబర్ అనేది 1 టేబుల్లో రావాలి అండ్ ఏ నెంబర్ అయితే ఇచ్చారో ఆ నెంబర్లో ఆ టేబుల్లో రావాలి. ఇంకా అలా కాకుండా మోర్ దెన్ 2 ఫ్యాక్టర్స్ ఉంటే దాన్ని మనం ప్రైమ్ నెంబర్ అనం. ఓకేనా, 1 అండ్ ఇట్ సెల్ఫ్ ఉంటే మనం దాన్ని ప్రైమ్ నెంబర్స్ అంటాం. ఓకేనా, ఇక్కడ చూడండి 13 అనేది 1 టేబుల్ వస్తుంది. నెక్స్ట్ 2 3 4 అలాంటి ఏ టేబుల్ రాదు. 1 అనేది 1 టేబుల్లో వచ్చి డైరెక్ట్గా 13 1 13 ఇట్ సెల్ఫ్లో వచ్చేస్తుంది. సో 13 మేము ప్రైమ్ నెంబర్ అన్నాం. ఇక్కడ 17 కూడా అంతే, 1 17 17 17 1 17 అంతే. ఇంకా 17 అనేది ఏ టేబుల్లో రావట్లేదు కాబట్టి 17 ప్రైమ్. ఓకే, నెక్స్ట్ 18 ఎందుకు ప్రైమ్ కాదు చెక్ చేద్దాం. నెంబర్ 18 అనేది ఎందుకు ప్రైమ్ కాదనంటే 18 అనేది 1 టేబుల్ వస్తుంది. ఓకే, నెక్స్ట్ 2 9s 8 వస్తుంది. ఓకే, నెక్స్ట్ 3 టేబుల్లో 3 6 18. నెక్స్ట్ 4 టేబుల్లో రాదు. ఓకే, 5 టేబుల్లో రాదు. 6 టేబుల్లో 6 3s 18. ఓకే, నెక్స్ట్ 9 2s 18. ఓకే, నెక్స్ట్ 18 1s 18. అంతేనా, ఇన్ని ఫ్యాక్టర్స్లో వచ్చింది. మనం జస్ట్ ఇక్కడ వరకు పోని అవసరం లేదు. జస్ట్ 1 అండ్ ఇట్ సెల్ఫ్ ఈ 2 కాకుండా మధ్యలో ఈ 2 ఇవి ఏమి వచ్చినా కూడా 18 అనేది ప్రైమ్ నెంబర్ కాదు. ఓకేనా, 18 హ్యాస్ ఎన్ని ఫ్యాక్టర్స్ ఉన్నాయి, 1 2 3 6 ఫ్యాక్టర్స్ ఉన్నాయి కదా. సో 18 ఈజ్ నాట్ ఏ ప్రైమ్ నెంబర్, రైట్.
ఓకే. నెక్స్ట్ మనం ప్రైమ్ నెంబర్స్ ఏంటో తెలుసుకున్నాం కదా. ఇప్పుడు క్వశ్చన్ ఏంటంటే వాట్ ఈజ్ ద స్మాలెస్ట్ ప్రైమ్ నెంబర్ ఏంటి? స్మాలెస్ట్ ప్రైమ్ నెంబర్ ఏంటి? నెంబర్ 2 కదా. నెంబర్ 2 నుండి స్టార్ట్ అవుతుంది. సో స్మాలెస్ట్ ప్రైమ్ నెంబర్ ఏంటి? నెంబర్ 2, రైట్. నెక్స్ట్ వాట్ ఈజ్ ద స్మాలెస్ట్ ఈవెన్ ప్రైమ్ నెంబర్? ఏంటి? నెంబర్ 2 కదా. స్మాలెస్ట్ నెంబర్ ఇదే. ఓకే. ఈ స్మాలెస్ట్ నెంబర్ ఈవెన్ నెంబర్ అవుతుంది కాబట్టి స్మాలెస్ట్ ఈవెన్ ప్రైమ్ నెంబర్ అన్నా కూడా మనకి ఆన్సర్ 2 వస్తుంది. ఓకేనా. నెక్స్ట్ వాట్ ఈజ్ ద స్మాలెస్ట్ ఆడ్ ప్రైమ్ నెంబర్ ఏంటి? నెంబర్ 3, అవునా. నెంబర్ 3. ఓకే. నెంబర్ 3 స్మాలెస్ట్ ఆడ్ ప్రైమ్ నెంబర్. ఓకేనా. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే సో ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ Parrot Thoughts. థ్యాంక్ యూ ఫర్ వాచింగ్.